안녕하십니까. 코골이 전문 병원 배성호 원장입니다. 오늘은 코골이에 수술을 했는 분 중에서 여러 가지의 우리 장점에 대한 얘기를 드렸고요. 오늘은 이분은 특이하세요. 인지장애, 즉 낮에 본인의 기억력, 계산력 뭐 이런 것들에 대한 본인이 좀 불편감을 느낀다, 과거에 비해서. 그래서 그거를 개선하고 싶다고 오신 분이에요. 나이는 25살이고요. 그러니까 젊으신 분이 뭐 잠깐 기억력도 좀 떨어지는 것 같고 계산 능력 떨어지는 것 같고 이러니까 혹시나 해서 오신 거예요. 그러니까 제가 말씀드렸어요. 저희는 코골이와 무호흡을 개선시킬 수 있다. 그로 인해서 여러 가지 효과가 있는데 그 중에 하나가 이런 문제를 갖다가 소위 말하는 학습 능력이죠. 우리가 뭔가 일의 능력, 효율 이런 걸 갖다가 높일 수 있는데 그랬죠. 확답은 못한다. 우리가 잠자는 건 편하게 될 수 있는데 그 능력이 바로 그걸로 동일시돼서 효과를 갖다가 바로 보일 것, 거기다가 그걸 느낄 수 있을 정도로 효과를 보는 건 우리가 장담할 수 없다. 우선은 뭘 했어요? 수면 검사를 했어요. 그리고 내시경 찍어서 이분이 결국 저희가 그랬죠. 수면에서 생기는 수많은 문제, 뭐 불면증, 뭐 사지불안장애 증후군, 뭐 여러 가지 문제가 있는데 그 중에서 치료 가능한 건 결국 지지분이 약 먹는 거 말고 딱 끊을 수 있는 거는 코골이 무호흡밖에 없다. 그러니까 그거는 우리가 한번 확인해 보고 그게 문제가 있다면 한번 치료 한번 해보자. 그래서 이분이랑은 검사를 했습니다. 자, 우선 사진을 잠깐 보겠습니다. 수술 전의 상황입니다. 제가 항상 얘기하지만 콧구멍의 넓이, 코 안의 평수, 공기가 잘 들어가는 공간이 있느냐? 이분은 오른쪽은 이거 다 막혀 있고 밑에만 좀 뚫려 있어요. 왼쪽은 위아래로 있는데 폭이 너무 좁아요. 결국에는 한 반 쓰고 있는 건데 잘 때가 되면 이살과 이살이 부은이 이분은 반도 못 쓸 거예요. 그러면 코로 숨 쉬는 게 답답하면 항상 입 벌리고 자게 되고 입을 벌리면 건조함 플러스 혀 뒤로 밀려서 이거 하고 있을 겁니다. 자, 목구멍을 봤습니다. 역시나 목젖이 많이 쳐져 있어서 혀와 뿌리가 붙어있을 정도로 쳐져 있습니다. 자, 그래서 구조적으로는 당신은 취약하다는 설명을 저희가 드렸고요. 더 중요한 건 이런 경우에는 수면 검사입니다. 이분의 잠의 질이 얼마나 별로일 거냐를 저희가 수면 검사를 통해서 확인했습니다. 확인해서 저희는 코골이와 무호흡을 봤는데 이분은요. 코골이 정도는 한 7%, 8% 정도예요. 전체 잠에서. 그러니까 한 100분 자면 한 8분 정도. 절대 심하다고 할 수 없는 정도의 수치였고요. 그러니까 코골이 있긴 한데 심하진 않더라. 자, 그 다음에 무호흡을 봤더니요. 무호흡은 시간당 한 12번 정도. 시간당 12번이면 많은 수치라고 할 수는 없지만 적진 않습니다. 시간당 12번 바꿔 말하면 5분에 한 번꼴로 내 목이 좀 졸린다. 그러니까 사람마다 이건 있어요. 졸리는 정도가 조금만 있어도 잠을 바로바로 깨시는 분들 있어요. 예민하신 분들은. 이분은 5분에 한 번씩 무호흡이 있는 건데 그 기간이 평균적인 시간이 한 13초인데 최고는 한 46초까지 길어질 수가 있어요. 그러니까 가끔은 30초 넘는 무호흡이 있더라. 그러면 중간에 잠의 질이 떨어지게 되겠죠. 그래서 산소 공급량은 90 정도로 조금 떨어지시고 심장 박동수는 65회인분이 130km 좀 빨라지긴 해요. 이게 심장 박동이 빨라도 자다가 중간에 깨시거나 뒤척이는 경우가 생기거든요. 여하튼 이분에 봤을 때는 저희가 종합적으로 판단한 건 이거예요. 얻을 이득은 있다. 코도 넓히고 목도 넓힐 수 있고 그로 인해서 숨쉬는 게 편해질 것이고 당연히 코골이 없진 않지만 줄어들 거고 무호흡도 줄일 수 있다. 특히 젊어요. 이분은 뚱뚱하지 않았어요. 키랑 몸무게를 갖다가 항상 제가 말씀드리는데 이분의 키랑 몸무게는 키는 한 60대 170 조금 안 되시고 몸무게도 50kg 좀 안 되세요. 그러니까 좀 날씬한 체형이세요. 그러니까 젊어요. 뚱뚱하지 않아요. 그런데 요 정도의 초기의 코골이와 무호흡은 정말로 바람 좀 더 잘 갈 수 있게 길을 넓혀주면 뻥 뚫릴 수 있거든요. 그래서 제가 얘기했습니다. 인지장애의 개선을 느낄 만큼 좋아할지는 모르겠다. 근데 한번 해볼 만하다. 그래서 저희가 수술을 시행했습니다. 그래서 이분이 작년 겨울에 와서 진료를 받았고 저희한테 수술 받은 거는 금년 봄 23년도 1월 겨울이죠. 1월에 했고 며칠 전에 오셔가지고 저희가 이제 2달 정도 후에 평가니까 평가를 끝냈습니다.
우선 수술한 경과를 보여드리면 사진으로 저희가 보여드리죠. 보여드리면 자, 콧구멍이 좁고 좁았던 코가 양쪽 다 넓어지게 제가 만들어 드렸습니다. 코는 매우 잘 됐고 이건 제발 안 될 겁니다. 자, 목은 목젖이 많이 쳐져 있었죠. 저희가 항상 얘기하지만 이것 자르면 하수, 옆에 있는 살을 줄여서 저희는 자연스럽게 목젖이 당겨 올라가는 방법을 쓴다고 했고, 목젖이 굉장히 짧아지고 옆으로 좀 넓어지고 처져 있는 게 없이 깔끔히 정리가 됐습니다. 자, 수술 잘 됐습니다. 자, 문제는 뭐라 했어요? 저희가 수술이 잘 됐더라도 효과가 있냐 없냐는 결국 뭐예요? 우리가 아래쪽까지, 여기까지 코 뚫고 목 뚫고 후두부까지 뚫려야 효과가 있을 거라고 얘기 드렸고, 자, 이분은 코골이 무호흡이 심하지 않았었기 때문에 오셔가지고 실은 그거보다는 뭐예요? 우리는 그거예요. 인지장애. 자, 이분의 평가는, 코골이 평가는 가족 중에 엄마가 하셨습니다. 엄마께서 코골이 심하지 않지만 더 좋았더라고. 무호흡도 실은 별로 안 보인다고 합니다. 근데 원래 심했던 분이 아니기 때문에 우리의 포인트 뭐예요? 하나. 이분의 인지장애, 기억력, 계산 능력 이런 게 좋아졌느냐? 본인이 와서 저희한테 얘기한 게 너무 다행스럽게도 너무 많이 좋았다고 하세요. 저도 솔직히 말하면 약속하지 못했던 해답 확실히 좋아진다는 약속을 못했는데 이분은 2달 지나고 나가지고 본인이 확실하게 개선됐다고 느낍니다. 그래서 결국 이분의 인지장애가 다양한 이유가 있겠죠. 여기 있는데 여하튼 이분은 우리가 잠을 좀 더 잘 자게 함으로 인해서 이런 학습 능력의 개선된 거를 본 케이스였기 때문에 제가 한번 소개를 좀 드렸습니다. 다음에 또 좋은 케이스 있으면 또 보여드리도록 하겠습니다. 감사합니다.